氣息，在沉寂之中，咆哮的獅子宣告憤怒，不再轄制我。到那日早晨，風沒了音訊，你被葬身體有了氣息，在沉寂之中，咆哮的獅子宣告憤怒，不再轄制我。耶穌，你以全然的誠家來感恩，阿們。自家帶自家渴慕个心，一條心，來到主个面前，自家來讚美佢，自家來感恩，因為到主耶穌上帝有時放𠊎自家，阿們。哈利路亞！來，自家擎手，自家齊齊來禱告。𠊎親愛个天父，在耶穌基督个名，𠊎兜感謝你。今下晝呢，感謝主，分𠊎兜儕有恁好个機會，恁寶貴个時間，𠊎兜儕來讚美𠊎兜个主，𠊎兜儕來敬拜，𠊎兜愛帶𠊎兜渴慕个心來到主个面前，𠊎兜个手愛擎起來，因為𠊎兜儕擎手，愛來讚美主，愛來敬拜主。感謝你主，有同在，有牽帶，𠊎交託這个客家聚會在上帝个手中，𠊎相信，一時𠊎兜敬拜，一時𠊎兜讚美，神蹟發生，上帝个大方門發生，分這个聚會，上帝个聲音得到上帝个力量，得到上帝个神蹟。感謝你主，感謝你主耶穌上帝，自家相信，自家齊齊來講，阿們！拍手響響分主耶穌上帝。 哈利路亞！自家來接主耶穌上帝，自家來讚美，來敬拜，來拍手分主耶穌，阿們！哈利路亞！得若个力量。因為無有講無可能對耶穌上帝。耶穌上帝，你奇妙，耶穌上帝。耶穌上帝，你奇妙，耶穌上帝。耶穌上帝，哈利路亞！奇妙个耶穌，奇妙个上帝，哈利路亞！奇妙个上帝，無有講無可能，對於耶穌上帝，全能个主，哈利路亞！感謝你主耶穌，感謝若个光榮，感恩讚美你，𠊎兜來榮耀你，讚美上帝，哈利路亞！一條心來讚美你，感謝主耶穌。感謝你主耶穌，感謝若个膏抹，感謝若个愛，感謝若个恩典。哈利路亞！感謝主耶穌，你將帶𠊎兜儕去得勝。哈利路亞！感謝耶穌，一切个榮耀送分主耶穌。哈利路亞！光榮个上帝，感謝你，有膏抹𠊎兜儕。哈利路亞！摩住𠊎兜个心，上帝有祝福𠊎兜儕，有膏抹𠊎兜儕，今當晝𠊎兜相信，一定𠊎兜得到最好个恩典，因為聖靈有𠊎同在，聖靈有來膏抹，聖靈有摸，有恢復𠊎兜个心，𠊎兜相信，一年當中這尾个年尾了，𠊎兜儕相信，𠊎兜也有新个精神，有新个力量，來行過這2024去，因為主耶穌𠊎兜同在，聖靈有牽帶𠊎兜過，聖靈有帶𠊎兜去得勝个路，所以𠊎兜會強，所以𠊎兜會精神，所以𠊎兜會知，𠊎兜个身份就係比得勝个人又過得勝。拍手分自家个主耶穌。感謝你，主耶穌。𠊎兜相信你全能个主，萬主个主，萬邦个邦，無有像你，全能个主，所有一切你能做，無有講無可能。所以今當晝𠊎兜儕恁歡喜、恁快樂，𠊎兜能夠來這个聚會，因為𠊎兜知上帝有分𠊎兜精神，分𠊎兜身體健康，𠊎兜能行過這來，來接若个話，因為若个話係𠊎兜个燈，𠊎兜个腳步个光。所以𠊎兜毋會驚落這2024，因為𠊎兜有上帝个話語，就係𠊎兜个光路。感謝你聖靈膏抹攏總若个信徒，膏抹僕人傳若个話，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講：阿們！阿們！哈利路亞！哈利路亞！隔壁講，上帝惜自家。 上帝惜自家。 呀，請坐。大平安，攏總有高興，攏總有快樂，有健康。恁多朋友無加入吼，毋喊到做老弟了哈。啊，落大水，感謝主，自家今日都係第二日最尾哈，像我辦酒燒咗日最尾，自家就落新年了哈。啊，像我20零隻點鐘時，毋會恁久了，自家愛落這个2024年。𠊎相信自家能從1月到這下年尾12月，像𠊎今入冷个點鐘，自家還有這坐到，都係上帝个恩典，有上帝有祝福自家。因為上帝毋識離開過兄弟姊妹，毋識講無睬自家，時常有佮自家同在，時常有帶自家去得勝，時常有分自家歡喜，時常有分自家身體健康。阿們。那，自家本本講到，自家贏个人，得勝个人，本本開這个羅馬書8:37節。羅馬書8:37節。那，佢个經節都係仰講到，但係攏總一切，自家比得勝个人又過得勝，因為到主耶穌惜自家。哪儕相信主耶穌惜佢？阿們。那，拍手分佢，因為主耶穌惜自家，自家有這坐到今當晝。阿們。那，佢接下去這个羅馬書8:33節，退啊哈。因為主耶穌惜自家，佢个經節佢講，係哪儕能夠翹股上帝選个人，哪儕能夠搣自家salah上帝个惜个人，自家上帝選个人，無有一个麼東西能夠翹股自家。阿們。因為到上帝分自家義人，上帝搣自家對个人，上帝分自家隻身份自家對个人，義人。阿們。因為到無一隻，這个係麼東西能夠處罰自家，係無呢？因為上帝死了，復活，分自家了，自家比得勝个人又過得勝。所以佢个經節講，無有一个邪靈，或者係麼个東西，能夠翹股上帝選个人，就係兄弟姊妹个𠊎。上帝選个。阿們。哈利路亞。那，這个34講啊，係耶穌基督已經死了，過了還乜單淨死，佢復活，復活了，佢坐上上帝个正手片，做幫自家，有邪靈翹股自家，上帝幫助自家。佢个印尼文佢bela，佢幫自家。有邪靈翹股自家，根本佢做了罪，差點分佢罰壓，佢幫自家。阿們。因為耶穌在上帝正手片，幫自家，又照顧自家。阿們。哈利路亞。那，過了佢接下去35節樣講到，係哪儕能夠脫自家從這个基督个愛，上帝惜自家，上帝愛自家，無有一個麼个能力能夠佮上帝个愛撇走，對於攏總兄姊妹。佢惜自家个愛，佢个惜對自家，無有个邪靈能夠撇開。還毋係講單淨邪靈，佢這接下去，還有麼个痛苦能夠攔上帝个愛？對自家，痛苦無能夠攔，窮無能夠攔上帝个愛對自家。阿們。各樣各樣人欺負个，撇下自家窮到肚屎飢無米好煮，也攔到上帝个愛對自家。上帝本本惜自家，本本愛兄弟姊妹，拍手分自家上帝。危險个，死亡滅亡，攏總無能夠脫忒上帝个愛，對攏總上帝選个人，就係兄弟姊妹佮𠊎。阿們。這个二哥林多2:14節仰般講到？二哥林多書2，2 Korintus 2:14節仰講到？但係感恩對上帝，在耶穌基督內中，時常帶自家去得勝。𠊎suka這句話，這个印尼文selalu，時常，時常帶自家去得勝。Berarti毋係成輪成輪帶自家得勝，毋係幾輪，毋係10輪，永遠帶自家去得勝。你有痛苦，佢帶自家得勝；你有病痛，帶自家得勝；你有逼迫，帶自家得勝。時常帶自家得勝。Berarti來講，每個自家經過个痛苦，每個逼迫自家經過个，佢个最尾最尾个，就係得勝，因為到該兜講到時常帶自家得勝。阿們。講這隔壁个，所以毋使驚落2024。23年年頭到年尾，佢帶自家過忒得勝。24年頭到24年尾，毋使驚，一定帶自家得勝。阿們。除了佢帶自家轉，又過得勝。阿們。哈利路亞。𠊎意思轉天家。𠊎相信你兜吂會轉，𠊎知你看出實驗面。吂會轉緊？啊，𠊎知吂會轉，還有工作啊？啊，還有工作過年時帶一儕帶隻人來相親堂咧，來拜主啊。無時間會帶轉去，叫人家工作少了就帶轉去啊。那，這裡，自家在世間裡歇到，memang自家比得勝个人又過得勝，就毋係講麼个滑滑順順，了巴生个道路樣出去樣个毋係。還有麼个，有迫切，有痛苦，有愁慮，會來到自家个生活中，一定有，講一個別个，因為自家還生。係無呢？病痛乜還有，腳還有，手還有，但係記得自家个身份係麼个？恁吂記得從頭日頭講个日尾吧？自家个身份得勝个人又過得勝。阿們。這強路个，因為主耶穌做了分自家。阿們。強路个自家个身份比得勝个人又過得勝。阿們。那，所以自家个生活中，自家社會裡歇到，在家庭肚方面，在工作方面，在麼个做頭路个方面，本本還有經過這兜痛苦、迫切、愁、擔心、不平還會有。但係毋好驚，每個及自家个，每個來到自家个面前，但係自家愛知自家个身份，就係比得勝个人又過得勝。所以今當晝第一就係講到自家就係愛有个思想，愛知自家都係得勝个人。阿們。痛苦來，迫切來，不平來，自家愛知，自家思想愛先贏，自家个思想愛先得勝。因為輸个人毋曉去得勝，輸个人毋曉去對，毋曉去戰爭。先驚个人毋曉去戰爭。所以佢兜戰爭一般對一般來講，佢愛有个思想，哦，𠊎tetap會打贏，𠊎tetap贏。啊，有樣个思想，自家曉戰爭戰到有隻興趣，有力量去對佢。所以自家你還歇到，還有鼻空頭有氣，還有對這痛苦、迫切，還有聽人个話，毋好聽个，tapi但係自家會知，自家比得勝个人，又過得勝。阿們。啊，愛有樣个思想，自家一隻得勝个人，愛有樣个思想，在自家心中肚，在自家腦屎肚个心中肚，愛分明自家个身份證，都係得勝个人。阿們。在耶穌基督內中，自家得勝。哈利路亞。那，自家來學，這個一隻後生人在聖經肚个寫个，安到大衛个，詩篇記142，Mazmur 142。在這個1到3節，這個大衛唱个歌，當佢在這個石窿空，洞頂石窿空，佢禱告，恁響个聲，佢謝上帝，響个聲，佢求上帝。但係佢求上帝，因為个時期，佢分人追，分人逼殺，分佢安到掃羅這王追來殺佢。這裡結果佢走落石窿空肚，又到洞頂个這個空，石窿空肚个囥。但係个囥，因為有人來追來秒殺，秒殺佢。葡萄節節个安到个掃羅這王愛追佢來殺。那，佢走落石窿空，佢唱个這詩篇，這個歌佢禱告个上帝，恁響个聲，求上帝。當佢求上帝之時，過了佢个第2節，佢講，佢个心中肚个問題，攏總佢講出去分上帝。所以自家有問題，有痛苦，毋好个四散个講，毋好个Facebook个講，佮上帝講，毋好動來動Facebook个寫，講个去，講个啥聽，全世界人知，講上帝知。阿們。𠊎無看著有个寫這，該兜講个真這，這聖經講个聽，mencurahkan，講就出去，講就出分上帝，毋係講Facebook个，毋係講該隔壁鄰舍吂好，第一講上帝知。你看這大衛教自家，攏總佢講上帝知，佢个麼个，佢个迫切，佢講在上帝个面前知。啊，該麼意思？有痛苦，有迫切，有麼東西威脅自家，猛猛落見到，迫切會等著人，講上帝知，攏總若心中肚裡迫切个講出佢知。阿們。啊，你看佢个這第行下个節啊，佢講佢个興趣，佢个精神，渴忒、弱忒，在佢裡肚佢講上帝知。弱就了，無辦法精神了。然後講，你上帝知𠊎个路途佢講，啊，這𠊎行个路途，你知，𠊎就會講，無辦法精神了，恁多愛捉𠊎，恁多愛搣𠊎跌難。啊，第7節，第6節，第7節，行下第7節，佢講，看𠊎个細義个，佢禱告，看𠊎細義个啊，啊，因為到麼个？𠊎十分弱了，十分渴了，共𠊎脫忒个，恁多人來對𠊎，恁多仇人對𠊎个，tolong𠊎脫忒个，因為到佢兜十分強了，無本事對了。啊，𠊎講兄弟姊妹知，這个大衛啊，迫切之時、痛苦之時啊，上帝吂係共佢脫死啊，自家試看啊，當佢迫切痛苦，佢求上帝、謝上帝、講出上帝知，你試看1撒母耳22第1節，1撒母耳22第1節佮第2節。啊，這都係講到，然後這个大衛去該地去啊位，走在石窿空，安到這个亞杜蘭个石窿空。亞杜蘭係石窿空，這石窿空。過了佢个兄弟姊妹，佮佢攏總家一个家，聽到佢去該，儕嘛跈等去該，會得加入佢爸佢姆佢兄弟，儕嘛跈等去該石窿空个。佢就定對哇，定人秒殺哇。這个兄弟个屋下人聽到，佢在該也走人去。Padahal頭先佢禱告麼个？喊上帝共佢脫忒，謝分上帝知間。啊，共上帝共佢脫忒，恁多人對𠊎無力量个對付了，tolong𠊎哦，攏總个心中肚裡講出上帝知。那，上帝寄麼分佢？佢爸、佢姆、佢兄弟，儕嘛寄分佢。然後佢第2節，有幾百隻人，400儕人，儕嘛苦難个人，分人對到惡當个，分人迫切少欠人鐳个，分人對分人尋个，攏總這个還該講个麼个？Sakit hati，痛心个，心肝肚痛心。但係呢，這400隻人，少人死，分人對，也可能無人看佢，分人嫌，分人看毋愛，無用个人。佢啊，上帝寄落來石窿空个400儕，過一家屋个人。Padahal佢禱告个上帝，tolong𠊎，攏總佢講上帝，這个迫切，無精神好對付𠊎渴了。上帝毋吂係共佢脫忒，寄400儕人苦過佢个，跌難痛過佢个，這禮拜个麼痛心个。問若隔壁你識痛心無？一定識，分若老公激到，分若老婆激到。係無呢？識，𠊎相信呀。上帝寄這人个時候嘛，少欠人鐳个，痛心个，愛麼个上帝寄分佢，行下去，做佢个頭，來牽帶佢啊。這班人400儕個个屋下人啊，上帝愛這大衛來牽帶佢啊，係tambah重哦，大衛个樣个，个問題。第一隻有分人對分人秒殺啊，係自家啊，你係秒殺有問題係，哎喲，無尋𠊎哦，𠊎較苦哦，𠊎較百萬多問題哦，少人現在𠊎較有分人對哦，𠊎較頭那痛哦，𠊎較迫切哦，還尋𠊎幾百儕，一儕都分自家對手哦，自家都樣人。係無啦？但係自家看啊，有上帝个旨意，上帝寄三四百儕分佢，但係呢，愛連上帝个心，愛連上帝麼个呢？因為上帝一隻日日用个將軍个人啊，佢啊，強戰爭个人啊，厲害人啊，這个大衛啊，厲害人啊。所以上帝愛練佢，寄400隻分佢，寄了分佢。你看啊，係講，係个故事，這个聖經都係寫出，係你兜有看，你兜有認真來讀。這400隻人變sama將軍，強強个，在以色列个將軍，sama能對戰个，能打个，打贏个，得勝个人這班。哇，berarti講麼个？上帝練大衛，大衛知佢都係得勝个人。阿們。佢就愛，雖然上帝寄樣个痛苦，痛苦个人分佢，佢毋會在這个痛苦吸下去，毋會分這个迫切拖下去。哦，𠊎無本事哦，無辦法哦，𠊎該好了。但係大衛佢知，佢得勝个人，佢知佢有上帝个人，佢有強个人，因為上帝佮佢同在，佢分明。佢分明佢得勝个人，自家兜儕攏總聽𠊎這套个，自家知自家个身份，都會比得勝，又過得勝，有痛苦來，有問題來，自家像大衛樣人。還講有親戚朋友講，親戚个痛苦，親戚个問題，來到自家裡禱告分佢，安慰佢，毋係自家來稱，哎喲，𠊎又過大到，你莫尋𠊎个結婚哦。啊，毋係樣人啊，聽大衛學到毋係樣人，大衛就會顯出佢个，佢做隻頭个人，會牽帶佢兜，帶佢兜好，帶佢兜得勝。阿們。自家愛像大衛樣，帶佢兜得勝。大衛佮佢，佮上帝禱告，上帝，這上帝寄這班人分佢，佢毋係講佮佢脫忒。啊，成下自家有問題有痛苦，自家定禱告。主耶穌，其實𠊎个困難曉過。主耶穌，其實𠊎个各樣各樣个迫切曉過。主耶穌無看顧𠊎，主耶穌無佮𠊎同在，無tolong𠊎，毋係樣人。主耶穌十分愛tolong你，因為佢練自家个信心，加一滴到了。阿們。無練，啊，會曉知自家个信心強啦。該路直直，啊，會曉知自家強，騎摩托fit啦。啊，又變來變去，著來著去，係路，正知你強坐車。係無呢？你愛去拗下路，係講毋曉坐車人，哇，會撞落山哦。係講佢強坐車人，順順，該拗變，係無呢？上帝愛看自家个信心到位為止，透過問題，透過迫切，透過病痛，佢允許發生在自家个生命中。阿們。正曉知自家厲害坐車。係無呢？正曉知你自家个信心係強，係能夠對付這个世間攏總个迫切、痛苦、病痛。著無，兄弟姊妹？那第一，記得愛知自家个身份證，比得勝个人又過得勝。係你知了，那然後有麼个痛苦來，有麼个迫切來，有麼个病痛來，自家愛知自家到出尾出尾，一定得勝，因為上帝幫助自家，毋識放忒自家。落2024年，知自家个身份證，身份一定得勝。阿們，哈利路亞。第二呢，得勝个人係麼人呢？能夠掌佢个心。得勝个人能夠掌佢个心，吂係出去戰爭，吂係出去擎槍炮對人，吂係能夠掌佢个心。仰般掌佢个心？分人，人家毋得講自家，毋係講自家，自家个心吂好定ganggu到，吂好去到煩。啊，該正安到能夠掌自家个心。別儕人家發自家，講自家，自家个心曉控制，吂好分佢掉到不安發生。啊，該正安到自家曉掌自家个心。阿們。曉掌啊？曉，該老公講佢又毋曉了。2024年，攏總你兜自家會放忒。阿們。自家不安个、發生个，毋曉原諒人个，攏總自家會脫忒，毋好帶落2024。阿們。因為了自家看啊，這个大衛啊，係王之時講，這个撒母耳去愛選佢做王个講啊，攏總佢爸無看顧佢啊，所以還牽兩條、兩三條羊分佢啊，無喊佢轉來分撒母耳選啊。或者佢爸無看佢啊，看佢毋了看毋起樣啊，係無啊？佢哥兜攏總毋惜佢啊，但係當有問題之時，佢帶佢去一個平安个地方，有保佑个地方。係講个聖經講，佢帶去分啥？帶去分一隻王，搭你放下，你啊，𠊎屋下人，你都攏照顧一下，到𠊎上帝同𠊎講麼个，正來安排。這下暫時，𠊎屋下人放分你先。大衛个心，佢曉掌佢个心，毋會有愁裡肚，毋會有惱裡肚。所以自家上帝个anak，自家愛曉掌自家个心，愛曉控制自家个心。阿門。因為做麼呢？在箴言書Amsal 4:23節恁樣講到，Amsal 4:23節恁樣講到，掌若个心對於一切，愛注意注意若个心對於攏總一切。但係呢，像在若个心肚个正曉顯出若个生路。心中裡苦毒个心，心中裡痛心，顯出苦毒，顯出不安，顯出發性。所以自家个心愛曉控制，愛曉掌自家單儕个心。阿門。哈利路亞。自家愛曉掌自家單儕个心，愛曉控制自家个單儕个心。第一呢，自家个心愛曉多多原諒人。阿門。曉啊！人家係講人家對自家毋會搣自家不安，該該原諒。搣自家不安，講人家別个毋免該。講到真个，愛曉。阿門。因為在上帝个真理教出，上帝个教出个在經書裡底，仇人對自家講壞自家，自家還愛禱告分佢，愛祝福分佢，毋愛講自家屋下人，毋愛講自家兄弟姊妹，好過愛禱告分佢，好過愛祝福佢。阿門。有一時這個聖經講，這個Petrus問主耶穌該下，係𠊎个兄弟姊妹搣𠊎不安，原諒佢幾多輪？係七輪無？所以耶穌講到七kali 70輪，或者409輪。係原諒409輪就好了啊？毋係，佢个意思，原諒人無限制，原諒人無條件。永久永久愛有隻心原諒人，該正安到自家曉控制自家个心，人搣自家不安，自家控制自家个心，曉原諒佢。2024年，你毋曉原諒人个心，愛放忒，講這隔壁个愛脫忒了。對於老公，自家毋曉原諒，放忒佢。對於自家相信侍奉主个，毋曉原諒，放忒佢。對於老婆，自家毋曉原諒，搣自家痛心，放忒佢，毋好帶落2024。阿門。𠊎知成下自家像識了四五十歲、60歲，兩公婆搭搭恁多痛苦，恁多心中肚裡放到，得人惱，搣𠊎痛苦，毋係對老公，毋係對老婆，搣𠊎噭，搣𠊎煩，搣𠊎痛苦，恁激人，講話哩哩該該。2024年，今下聽這套，愛解決。該轉去慢慢，老公對毋住，練久𠊎，𠊎个心肝恁痛，分你激到，對毋住。阿門。因為聖經講，耶穌教70 kali 70，409輪，意思原諒無限制，無搭少，無在意有錯無錯，都愛原諒佢。搣自家激心，搣自家痛心，都係愛原諒佢。這正安到自家曉控制自家个心。老婆，做老婆啥？分老公激到，分老公搣到毋舒服激到，佢會煩氣車。愛仰般？原諒。慢慢講去，老公，sayang，對毋住啊，恁激你啊。愛嗎？從今晡暗聽這套，係講無兩公婆來个，𠊎相信恁多十歲，tetap又相激又相壓，心肝肚tetap又放到，猛猛解決。哎，兩公婆坐呢，猛猛講呀！哎，對毋住，對毋住，猛猛講，原諒𠊎，猛猛解決忒佢。啊，兩公婆坐呢，猛猛解決忒。毋好帶落2024年，這垃圾毋好帶落2024。阿們。老公，老公，聽到嗎？𠊎毋係講恁優秀，係講丈夫，丈夫也曉，明曉，曉。普通人都會曉。𠊎係講這下个，自家這班个。阿們。愛曉原諒，愛曉控制自家个心，愛曉修理自家个心，分人講到，這个心猛啊，猛顯出自家發聲。哈哈，盡猛發聲自家，該係安到猛得勝嘛。你毋曉原諒你老公，毋曉原諒你老婆，該係安到猛得勝嘛。毋曉原諒自家同工，你做上帝个工作，係安到猛得勝嘛。今下聽這套，毋好帶落2024年，講若隔壁知，毋好帶落2024。阿們。因為在馬太福音6章45節樣講到，係講自家原諒人个錯，自家个天父天堂當然原諒自家。哇，接下恁得人畏哦，但係係講你無原諒人，天父無原諒你。愛原諒啊你啊！猛猛轉去原諒，有老公搣自家痛苦个，有老婆搣自家不安个屋下。因為自家原諒人，天父原諒自家。毋係𠊎講，這經節講你看，佢兜毋相信，𠊎妹子猛猛搣出來分你看。馬太福音6章14節佮15節，你掀出來。馬太福音Matius 6章14佮15，毋係𠊎牧師講个話，經節講个話，係講你無原諒人个錯，天父在天堂頂無原諒你。接下个節，15節，係講你原諒人个錯，係講你無原諒，天父無原諒你。係講你原諒人，天父天堂頂也原諒你。Berarti愛原諒人啊，愛原諒老公啊，愛原諒老婆啊，愛原諒兄弟姊妹啊。別去錯，別去搣自家痛心，別去搣自家痛苦，本本个原諒。阿們。這就安到得勝个人，先得勝自家个心。阿們。得勝个人，曉搣自家个心曉控制。得勝个人，毋會亂講話，佢話毋會出出。聖經講，愛過多聽，毋係過多講。多講多是非。多聽放起來，自家來清淨，正來講話，一定毋會是非，毋會觸到人个肚。所以講若隔壁知，上帝分自家隻嘴。兩个耳空，麼意思？愛多多聽，過少講話。耳空兩隻，愛多多聽，愛過多聽。嘴一隻，意思毋好多講，講若隔壁知，pangkat lu恁多講，自家毋好多講。阿們。那，這就係得勝个人，一隻得勝个人，毋會亂講話。一隻得勝个人，曉分人平安，講出个話分人平安，分人一隻定个心，曉牽帶人行，這都係得勝个人，曉控制佢个單儕个心。那，曉自家得勝个人，盡多快樂歡喜。阿們。一隻得勝个人，个面毋會讓人看毋得个面，係講了，了係𠊎講好笑，係了豬肚面樣。敢無得勝啊？從若面裡看就無得勝了啊！係講自家个面有笑容、快樂、有喜樂、有歡喜，𠊎都知你得勝。𠊎看你有幾隻無得勝个面。從今下毋會。阿們。今日𠊎看到山脈，所以你會笑，𠊎講到好笑，破笑，阿門！啊，該就得勝了，𠊎毋會看到仰人毋出門个面。阿門！那，𠊎看到就出門出門个，了了，山脈笑笑，得勝，得勝，得勝！得勝个人个面快樂，笑容，笑容。有喜樂个面，毋會毋出門个面，係毋出門个面，毋知分麼个東西吸到。但係𠊎講，麼个吸你都好，愛知自家最尾最尾打得贏。阿門。所以愛原諒人，講一個別个，愛多多原諒人，就係控制自家个心，就係得勝个人。曉，係个印尼文講，自家曉kelola自家个心，曉處理自家个心，曉修理自家个心。係啊，係自家曉修理、曉控制个心，人家會講麼个都好，自家毋會顯出不安，自家毋會麼發聲，毋會麼吂emosi。係無呢？佢講麼个落毋到你肚了，因為自家曉控制自家个心。係講自家毋曉吂贏這个心，人家講𠊎毋知麼，𠊎毋會侍奉主咯，恁得人惱个貨。啊，該吂得勝，吂曉處理若个心。係無呢？哦，𠊎毋會上神堂哦，該神堂个人个面，仰人恁看毋得个面，你落無笑。啊，你吂得勝哦。Padahal佢毋係看毋得，佢搦到佢个otang。佢在跟你笑到。啊，所以自家侍奉主，無otang無帶落你肚裡个面。若面無帶落你肚來顯出分人看，該吂得勝。害佢家佢有屋下來有，佢有苦，來到你看，若面又看毋得，佢tambah苦，自家無得勝。阿門。阿門。啊，得勝个面係麼人？啊，有笑，有笑，有。啊，得勝。Dompet有鐳無鐳，自家个面得勝，魔鬼看到都驚，阿門。你恁笑容，搣佢毋好樣啊。吂定無鐳，自家面笑容，笑容。麼个來毋先，當然啦，自家曉控制自家个心，曉修理自家个心。因為自家得勝个人，毋係爭在otang，得勝个人毋係爭在人講个話，得勝个人毋係爭在迫切，得勝个人毋係爭在痛苦。得勝个人爭在上帝分自家力量，牽帶自家得勝。阿門。因為上帝做了分自家。自家知自家个身份證，得勝个身份證，拍手分主耶穌。還來聽加一個嗎？年尾聽加個來哈，該下無機會，毋怕搶壓得哈。哎，你無事情个事有事情。你都叫叫佢啊。佢講話个都啊。啊，加一個人啊哈，毋怕啊，新年過年，最尾个拜六。那，得勝个人，時常曉做一隻頭，帶人去得勝。得勝个人，自家曉牽帶人，從佢个生活中毋強个變強。麼意思？自家得勝个人，曉做該榜樣分自家牽帶个。自家得勝个人，曉帶自家个朋友來去通通得勝。可能自家个帶个朋友，往擺壞心腸。不壓鼓，不壓馬，賭繳馬，酒醉鼓，接骨馬。自家得勝个人曉做个頭，哎，自家無掠了啊！自家在主耶穌基督个方面，自家會得勝啊！佢曉做个榜樣分佢，曉牽帶佢去得勝，佢个賭脫忒，佢个不壓脫忒，壞心腸脫忒。加得勝个人。阿門。問若隔壁，你帶有多隻得勝？你帶有多隻人改變心性，就毋好發性啊！你也去變盡好。無事哈，毋會忒慢，開手了。自家得勝个人曉做个榜樣好个分人，人看自家个生活中，看自家个行動，佢會嚇到，佢會像自家，像這大衛樣人。雖然佢問題恁多，分人逼殺，分人追來殺，但係這400隻人，佢曉處理佢，曉教化佢，曉帶佢做以色列个將軍，將軍。那，這就係得勝个人。自家每隻上帝惜自家，上帝選自家，自家都係將軍。帶攏總門背人，吂知上帝个真理，吂識上帝个，帶佢去得勝。可能門背个家庭戰爭了，了麼个人戰？了了，問題結果戰爭了个家庭。壞心性，兩公婆家庭都有啊，背叛也有啊，背貼也有啊，背頭工啊，意思啊，麼个性个笑啊，你也有信息个背下背還有。但係佢識到自家一隻將軍得勝个人，自家能夠帶佢去享受上帝準備樣个得勝。阿們。問一隔壁，愛做得勝个人無？愛勤勤帶人去得勝，毋好單儕享受。該就係得勝个人，曉牽帶人，曉分一個榜樣佢聽。因為耶穌分自家得勝个人，耶穌个將軍得勝个人，曉帶自家个手下，帶自家个腳趾，做頭做將軍，去得勝有个。阿們。哈利路亞！𠊎相信你兜盡多人盡強帶人去得勝，因為上帝分自家能。阿們。家正安到得勝个人，係無呢？毋會自家你也聽講，嘿，得勝拍手，轉去自家老公講兩句，自家心想有出，毋曉帶佢得勝。係無呢？自家老婆講一兩句，轉去，哎，恁多隻，毋曉帶佢去得勝，無效。今晡暗个禱你接毋到。係你接到這禱，轉到家庭肚，有麼个，嘿，老婆，這隻老公，心想毋好轉到去，自家做老婆，你相信，一禱也傷心痛，傷心痛，去毋忒了，毋好罵晒啊，慢慢沖咖啡分佢。你食飽吂？啊，該得勝，自家用軟个來去佢，用隻愛个來對付佢，該就曉得勝。佢掠佢罵，自家用軟，用隻愛。石鼓佮水，該毋會相爆出火星，係無呢？佢出火星，自家出火星，乜出火。佢用石鼓恁硬，自家用石鼓來對佢，該乜出火星。佢用石鼓來，自家用水來對付佢，意思用愛，水用愛，係無呢？該都搭搭毋會出火，屋下都毋會出火，毋會發聲，毋會拗落來。該暗晡夜睡目，毋會你向東，𠊎向北。係無呢？聖經講，自家發閼，莫到日頭落山，慢慢愛解決个。自家得勝个人，毋會在你來儕salah，係丈夫salah，也係婦道人salah。各儕各儕，慢慢得勝个人，知佢得勝。哦，慢慢解決，原諒𠊎，𠊎講錯話，𠊎忒大聲，𠊎忒氣錯。阿們。愛仰般？毋敢應眼。莫讚分。慢慢愛，慢慢个改變，毋好帶落2024年，你帶落去，𠊎講你無接到今當晝个道。下日2024年，𠊎敢知聲，𠊎敢會聽到，哪儕家庭有戰爭，哪儕有對佢老公樣，哪儕有對佢老婆樣，𠊎知你吂得勝。𠊎敢聽得到，佢都會學个。阿們。哎呀，這係好好，無發聲啊，2024年。啊，拍手分主耶穌个請起。但禮堂肚了滿場哦。阿門。有得福今當晝。有原諒个心，若心愛先得勝。阿門。自家个心中愛先得勝，先得勝个人，自家曉原諒，曉處理自家个心，曉多多有隻愛个心。佢硬來，自家軟來對佢，用愛來對佢。阿門。毋會老公啊，猛猛帶來，來分上帝。啊，你點點用硬个來對佢，佢麼个聽你？你點點無睬佢，點點佢麼个聽你？相信當。做老婆咩係？自家做工商，自家單儕每個禮拜聽阿平哥講話，哎呀，真笑真笑看。自家老婆係無較該得，都無聽人笑。講你較別的，無自家單儕笑。大人來自家享受，聽阿平哥講話。阿門。愛嗎？2024愛帶嗎？講你較別的，無單儕享受，較別鄰舍也愛帶佢來享受。所以自家有愛，阿門。自家起來，哈利路亞。對啊，上帝，無有講無可能个。當𠊎兜一切順服若个話，順服若个命令，聽若个路來行，一定𠊎兜去得勝。攏總有可能對你。今朝𠊎禱告，分攏總若个會友，那可能佢兜吂知仰般樣得勝，今當晝个禱告出，各儕各儕愛知，若个身份就係得勝，又過得勝。愛記得這句話，自家个身份，比得勝个人又過得勝，在耶穌基督內中，麼个痛苦過以來，逼迫過以來，病痛過以來，愛記得自家得勝个人。然後呢，自家愛知，自家得勝个人，愛曉控制自家單儕个心，愛曉修理自家單儕个心，愛曉處理自家單儕个心，愛有隻原諒个心，愛有隻愛个心，愛有隻祝福人个心，愛曉控制自家个單儕个心，一定自家去得勝。那，然後呢，自家愛得勝來講啊，自家愛曉做隻榜樣，分人人看自家个樣。為了每隻人看自家个生命，看自家个生活中，看自家所有講出个，所有自家个話，佢看到，佢愛聽自家，佢也曉享受上帝準備樣个得勝分佢，也就係自家每隻愛做个，在上帝个方面。𠊎禱告，每隻自家兄弟姊妹，能夠有隻愛个心，能夠曉控制自家單儕个心，能夠曉做福分人得个心，因為自家得勝个人，攏總个自家曉做。那，可能兄弟姊妹，也有，還有會分壓人呢。𠊎也毋知有腦內心个心中肚，毋知啥搣到你有不安，毋知啥搣到你有痛心，別儕若个丈夫搣你有痛心，別儕若个輔導人搣你痛心，別儕若親戚若姊妹搣你痛心个，今當晝若手擎䟘來。有痛心有壓人个，若真若手擎䟘來。講主耶穌知，主耶穌，𠊎愛放忒一切這兜个痛心个。搣𠊎發閼个，𠊎愛原諒佢。講上帝知𠊎愛原諒佢，𠊎毋會放在𠊎心肝裡，𠊎愛做福分人得，𠊎愛做愛分人得。講上帝知，講上帝知，因為自家毋會帶落2024，你兜自家个心愛原諒人，自家愛脫忒佢。你講主耶穌知，主耶穌，𠊎愛原諒个心，𠊎毋會閼人，𠊎毋會鬧人，𠊎毋會有苦毒个心，毋會有毋甘願个心，𠊎愛得勝个心。𠊎禱告分攏總兄弟姊妹，在耶穌基督个名，你能得到上帝个得勝，上帝做了分你个，你能夠順服上帝个命令，上帝喊你脫忒這个原諒人，你愛脫忒，來惜人，你愛惜，愛做福分人得，你愛做，來包你得到上帝个擔保，你得勝。行這2024，一定你順順利利，到出尾，到永遠永遠，因為主耶穌聖靈佮你同在。祝你身體健康、平安，有隻精神，落這2024。在耶穌基督个名，𠊎禱告，分攏總兄弟姊妹，接到大拍手分主耶穌。阿門，阿門，阿門。大家講阿門。阿門。哈利路亞。哈利路亞。講一隔壁个接到了，𠊎得勝了。 𠊎得勝。 𠊎曉原諒𠊎丈夫了。𠊎曉原諒𠊎婦道人了。𠊎曉原諒𠊎親戚朋友了。哎，講个。那，你也自家準備將自家个幸福，你這个心態裝備。那，今日隔壁牽下手个咩吼，𠊎曉原諒你了，𠊎惜你了。啊，叫你慢慢來做了，老公或者阿哥或者丈夫，𠊎惜你。啊，自家來，徛項這奉獻來。主耶穌，感謝你，你恁好對𠊎兜毋識放个家。從這个23年頭到年尾，你牽帶𠊎兜到，從我幾隻點鐘，落這2024年，攏總都係若个恩典。今當𠊎兜儕無本事回上帝，就係帶𠊎兜个七心，帶這个奉獻來上帝个面前，毋係講這个分數个方面，但係用𠊎个心帶來。在耶穌基督个名親像這个奉獻，做主个工作。在耶穌名自家禱告，自家齊齊來講，阿門。拍手分自家个主耶穌。啊，這下自家雙手擎䟘來，自家結束這个聚會。感謝你，主耶穌，有膏抹，有牽帶這个聚會，攏總𠊎兜得到福了，𠊎兜做出這个福分人得。2024年，𠊎兜好好做人，𠊎兜有精神，有火熱个心在上帝裡面，一定主耶穌有牽帶𠊎到年尾，本本得勝。因為𠊎兜全靠主耶穌，𠊎兜愛謙卑，愛改變𠊎兜个心，愛曉原諒人个心。你牽帶𠊎兜儕，感謝你主耶穌，今日當𠊎兜愛轉，𠊎相信耶穌基督有佮𠊎兜同在，𠊎兜轉到屋下順順利利。今當𠊎兜擎䟘手來接若个福，平安、健康、精神充滿落若个心中。主耶穌个愛恁大，毋識離開過自家，時常有牽帶自家，佢做出這个愛分自家看，佢死復活，為了自家得勝。聖靈毋識離開過兄弟姊妹，你痛苦也好，開心快樂也好，佢本本有佮你共下，因為佢愛帶自家得到最好个得勝个路。在耶穌基督个名，自家感恩，自家禱告，得到儕齊齊來講。 阿門。 坐轉去。